안녕하세요. RF온라인 넥스트의 개발총괄 PD 홍강민입니다. 大家好，我是 RF온라인 넥스트开发者的 PD 홍광민. 지난 영상에서 RF온라인 넥스트가 지향하는 재미와 성장의 철학, 그리고 핵심 시스템에 대해 소개해 드렸는데요. 이번 영상에서는 세계관, 아트, 사운드 등 감성적 요소에 대해 이야기해 드리려고 합니다. RF온라인 넥스트는 2004년 출시된 RF온라인의 신작으로서 원작의 세계관을 계승하고 있습니다. 원작 RF온라인이 수많은 유저분들의 기억 속에 남은 이유는 개성 넘치는 세계 국가 간의 이권 다툼이라는 흥미로운 소재와 깊이 있는 스토리 덕분이라고 생각합니다. RF온라인 넥스트는 원작의 세계관을 이어가면서도 그 너머의 미래까지 그려내고자 하였습니다. 자원의 고갈로 인해 우주를 개척하던 인류는 고대 문명 아케인의 흔적과 함께 새로운 희망을 발견합니다. 하지만 희망도 잠시 외부 침공으로 인해 대부분의 인류가 멸망하게 됩니다. 도망 끝에 도달한 행성 노바스에서 인류는 아크레시아, 벨라토, 코라라는 세 개 국가를 이루고 생존을 위한 치열한 전쟁을 다시 시작하게 됩니다. 그 전쟁의 중심엔 바이오슈트를 자유롭게 다루는 아케인의 후예 사이온이 존재합니다. 여러분은 이제 사이온의 용병으로서 세계 국가의 욕망이 교차하는 전장에 뛰어들게 됩니다. 더욱 자세한 스토리가 궁금하시다면 유튜브 채널 내 세계관 영상을 통해서도 확인하실 수 있습니다. 안녕하세요. RF온라인 넥스트의 아트 디렉터 최덕현입니다. 大家好，我是 RF온라인 넥스트 이수 존지엔 최덕현. RF온라인 넥스트의 세계를 그려내는 데 있어 저희는 신체원 메카닉이라는 핵심 키워드를 중심에 두었습니다. 또한 단순히 멋있어 보이는 것에 그치지 않고 아트의 서사를 담고자 했습니다. 우선 각 국가별 배경에는 그들의 역사와 철학이 자연스럽게 스며들도록 구성했습니다. 아크레시아의 냉철한 궁극주의, 벨라토의 개성 넘치는 분위기, 코라의 몽환적인 신비로움을 맵 곳곳의 디테일로 시각화했습니다. 세계 국가의 전투 병기 신기는 직접적인 전투 요소인 만큼 실감나는 메카닉 비주얼을 보여드리려는 데 집중하였습니다. 런처는 성장도에 따라 강화되는 화력과 존재감이 시각적으로 체감되도록 구성했습니다. MAU는 조종하는 재미를 즐길 수 있도록 탑승 동작과 기계적 움직임 하나하나 신경 써서 디자인하였고, 원거리형, 근접형 등 전투 방식에 따라 외형도 확실히 달라지도록 설계했습니다. 애니머스는 전투 중 등장했을 때 압도적인 위험을 뽐낼 수 있도록 화려한 전투 이펙트를 구현했습니다. 우리가 가지고 있는 메카닉 전투의 로망, 신기를 통해 RF온라인 넥스트에서 실현할 수 있을 거라 자부합니다. 또 한 가지 중요한 보는 재미는 바로 나만의 캐릭터를 만드는 과정이라고 생각합니다. 커스터마이징 시스템은 높은 자유도를 기반으로 단순한 외형을 꾸미는 수준을 넘어서 원하는 모습을 정밀하게 구현할 수 있도록 준비했습니다. 성별 선택 후 얼굴의 윤곽, 이목구비, 헤어스타일 등 세세한 요소 하나하나까지 직접 조정할 수 있으며 직관적인 UI로 누구나 쉽게 커스터마이징 할 수 있습니다. 어떤 모습이든 어떤 개성이든 자유롭게 표현한 나만의 캐릭터와 함께 게임을 즐길 수 있습니다. 캐릭터와 늘 함께하는 든든한 파트너 로보와 전투 성능을 극대화해주는 생체 의복 바이오슈트는 고퀄리티 메카닉 비주얼과 함께 다양한 개성을 담아낼 수 있도록 설계하였습니다. 특히 바이오슈트는 전투 포지션과 스타일에 따라 디자인에도 차별화를 주었습니다. 원거리 공격이나 스킬 사용에 특화된 슈트는 화려한 파츠들을 더해 슈트의 성능을 시각화하고, 근접 전투나 방어에 초점을 맞춘 슈트는 견고하고 묵직한 방어구 디테일을 통해 강인한 존재감을 표현했습니다. 또한 전투 스타일이나 성장 단계에 따라 더욱 멋지게 변화하는 로보와 바이오슈트의 디자인을 감상하는 재미 또한 RF온라인 넥스트에서 느낄 수 있는 또 하나의 즐거움이 될 것입니다.
안녕하세요. RF 온라인 넥스트의 사운드 팀장을 맡고 있는 김영현이라고 합니다. 스토리와 아트를 완성하는 마지막 퍼즐은 사운드라고 생각합니다. RF 온라인 넥스트의 메인 BGM은 고대와 미래, 낭만과 전쟁이 공존하는 세계관을 SF 감성의 사운드로 표현하였으며 지역별, 전장별 테마 역시 각기 다른 분위기로 구성하여 몰입감을 극대화하고자 했습니다. 특히 많은 분들이 기억하고 계실 RF 온라인의 원작 OST, 원의 리마스터 버전도 새롭게 준비했습니다. 원작의 향수는 그대로 간직하면서도 더욱 풍성해진 사운드로 재탄생한 원 또한 유튜브 채널을 통해 마음껏 즐겨주시기 바랍니다. 오늘은 RF 온라인 넥스트의 세계관, 아트, 사운드에 대해 소개해드렸습니다. MMORPG의 본연의 즐거움뿐만 아니라 감성과 낭만이 살아 숨쉬는 세계를 여러분께 선보일 수 있도록 최선을 다해 준비하고 있으니 많은 기대 부탁드리겠습니다. 현재 공개되어 있는 브랜드 사이트를 통해 RF 온라인 넥스트의 사전 등록이 가능합니다. 청질 야오칭 따지아 개위 러칭 더 들출 위찬위 RF Online 全新之作 RF Online Next，立即事前预约。